އައްސަލާމު ޢަލައިކުމް. ދިވެހިރާއްޖޭގަ ކުދި ވިޔަފާރިތައް ފަށާ ކުރިއަރާގެން ދިއުމުގަ ވަރަށް ގިނަ ދަތިތަކާ ގޮންޖެހުންތައް ކުރިމަތިވޭ. ނަމަވެސް، ދިވެހިރާއްޖޭގަ ރަޖިސްޓަރ ކުރާ ކުންފުނިތަކުގެ 90%އަކީ ކުދި ވިޔަފާރިތައްކަން ތަފާސް ހިސާބުތަކުން ދައްކާ. މިއާ ހިލާފަށް، އެންޓަޕްރިނިއަރޝިޕޭ މި ކިޔޭ އިންގިލާބީ ވިޔަފާރިތައް ގައުމު ކުރިއަރުވާ ތަރައްގީ ކުރުމަށް ބޭނުންވާ އަދަދާ ގާތަށްވެސް އުފެދިގެން އައިސްފައެއް ނުވޭ. ޒަމާނުއްސުރެ އަޅުގަނޑު ގަބޫލުކުރަން ޖެހިފާ މިވަނީ، ދިވެހިންނަކީ މާބޮޑު ކަމެއް ކުރެވޭނެ ބައެއް ނޫންކަމަށް. މިވެސް ޒާތެއްގެ އަޅުވެތިކަމެއް. އަދި މި ގައުމަށް ބޭނުންވާ ހުރިހާ އެއްޗަކީ އިމްޕޯޓް ކުރަން ޖެހިފާވާ އެއްޗިއްސަށް ވެފާވުން. އަޅުމެން ދިވެހިން ތެރޭގަވެސް ފަންނީ ތަޖުރިބާކާރު، އުފެއްދުންތެރި ވަރަށް ގިނަ މީހުން ވޭ. އަދި ވަރަށް ގިނަ އެއްޗަކީ އުފެއްދިދާނެ އެއްޗެއް. ވަރަށް ގިނަ އާ ހިދުމަތްތަކަކީ ވެސް ވަރަށް ފަސޭހަކަމާއެއްކޮށް އުފެއްދިދާނެ އެއްޗިތަކެއް. ގައުމަށް ބޭނުންވާ ތަކެތީގެ ތެރެއިން ބައިކުޅަ ބައި ނަމަވެސް މި ގައުމުގަ އުފެއްދިއްޖެނަމަ، އެއީ އަޅުމެންނަށް ލިބޭ ކުރިއެރުން. އަދި އަޅުމެންގެ އާދަކާދަޔާ ސަގާފަތަށް ބިނާކޮށް އާ އެއްޗެއް އުފެއްދިއްޖެނަމަ، މި އެއްޗިއްސަކީ ދުނިޔޭގެ ބާޒާރުގަވެސް މަގުބޫލުކަމެއް ލިބިދާނެ ފަދަ އެއްޗިތަކެއް. އަޅުގަނޑު ނަމަކީ ޢަބްދުﷲ ޔާސިރު. އަދި 2010ގަ އަޅުގަނޑު ކުޑަ ވިޔަފާރިއެއް ފެށިން. އެއަށްފަހު އީޖާދީ ވިޔަފާރިއެއް ފެށޭތޯ މަސައްކަތްވެސް ކުރިން. މި ތަޖުރިބާގެ އަލީގަ މިއަދު އަޅުގަނޑު ގަސްތުކުރަނީ ވީޑިއޯ ޕޮޑްކާސްޓް ސިލްސިލާ ޕްރޮގްރާމްތަކެއް ހިންގުމަށް. އަދި ހަމަ އެއާއެއްކޮށް، ދިވެހިރާއްޖޭގަ އިންގިލާބީ ވިޔަފާރިތަކަށް ހާއްސަކޮށް، އެސޯސިއޭޝަނެއް އުފައްދާ، އިންގިލާބީ ވިޔަފާރިތައް ކުރިއެރުވަން މަސައްކަތްކުރުން. ވުމާއެކު، ތިބޭފުޅުން ރައްޓެއްސަކު ނުވަތަ ގާތްތިމާގެ މީހެއް އިންގިލާބީ ވިޔަފާރިއެއް ކުރަން ގަސްތުކުރާނަމަ، ނުވަތަ ކުރަމުން ގެންދާނަމަ، އަޅުމެންނާ ބައިވެރިވުމަކީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އުފަލެއް. އަދި އެއްވެސް ޒާތެއްގަ އެހީތެރިކަމެއް ފޯރުކޮށްދެވޭނަމަ، ވިޔަފާރިތަކަށް އެހީތެރިކަމެއް ފޯރުކޮށްދެވޭނެނަމަ، އެ އެހީއެއްވެސް އަޅުމެން ވަރަށް ބޮޑަށް ބޭނުންވެފާ މިތިބީ. އަޅުގަނޑުގެ ދެވަނަ ވީޑިއޯ ޕޮޑްކާސްޓުގަ އަޅުގަނޑު ގަސްތުކުރަނީ ކުދި ވިޔަފާރިތަކާ އަދި އިންގިލާބީ ވިޔަފާރިތަކާ ހުރި ތަފާތު ފާހަގަކޮށް އެކަމާމެދު ވާހަކަ ދެއްކުން. އިންތިޒާރު ކުރައްވާނެ ކަމުގެ އުއްމީދުގަ އަޅުގަނޑު މިއަދު ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.